Yeah. I spit raps like a heart attack. Fast fatal heart impact. Past painful scars. In fact, I blast tasteful bars and packs. I back up my actions. Fact, don't ask. Grab reactions. Jacked attack with every word. Then act with class as they hear me snap. I got nothing to lose, cause I fought and felt the bruise. Now I'm not the one confused. Call the shots and they produce. I ain't lost, I'm finally loose. Pick a new silver excuse. I need the views to boost me to a new abuse of being used. Everybody wants a peace now. Y'all can rest in peace now. You're dead to me, so peace out. Remember you're discreet now. Keep ready for defeat now. I'm gonna make you bleed out. Listen on repeat now and weed out all the weak now. Get up and make a change. Don't remember yesterday. If you got something to say, speak your mind before your grave. Cause your life is yours to save. Ain't nobody gonna change. Everybody stays the same. So be different, make a name, huh? I keep on moving forward. Always getting closer. March until it's over. And just like a soldier, I keep on moving forward. Always getting closer. I march until it's over. And just like a soldier, I keep on moving forward. Always getting closer. March until it's over. Ridiculous, I'm spitting this meticulous and limitless. While others out there spitting shit, got hits up on the charts and sit. I see why other artists quit, cause people don't reward your shit. They love to hate, but hate to live. Society, you swing and miss. And honestly, I get it. Promise me you won't regret it. Wasting energy, forget it. Don't look back, go on and get it. Bite the bullet just a bit. Bite your tongue and don't say shit. Make your actions hard to miss. Be a legend, not a myth. It's obnoxious that I'm conscious. Rapping honest is promise. Try to harness. As an artist, stay modest. It's a long quest, I will not quit till 10,000 people going off. When I drop this, I gotta make it now. Swear to God, I'm breaking out. Swear to God, I'm taking power. Send the stage with the crowd, cause I got it figured out. I'm just honest and I'm loud. Say I'm modest, but I'm proud. No, I never had a doubt, yeah. I keep on moving forward. Always getting closer. March until it's over. And just like a soldier, keep on moving forward. Always getting closer. I'm marching to the sun. 네, 여러분 안녕하십니까. 저희는 강원FC의 훈련장에 나와 있는데 저희 옆에는 정승용, 김현욱, 함성민 선수가 또 오늘 자리를 해주셨습니다. 정말 감사합니다. 네. 아, 네. 김현범 선수를 좀 알고 계셨나요? 당연히 축구 선수라면 알지 않을까요? 아, 정말 네. 판에 박힌 듯한 대답. 아니, 야, 이거 트로피 보내는 거 아니지? 존경합니다. 네. 김현범 선수, 아, 네. 팬들께서 가장 많은 별명을 붙여주시는 선수가 아닐까 싶어요. 올 시즌 자신의 활약 좀 어떻게 생각하시나요? 뭐 아직 시즌이 끝나진 않았지만 네. 좀 더 분발을 해야 되지 않나. 아, 함성민 선수. 아, 야, 질문은 내가 해볼게. 숭실대의 자랑, 경주 한수원의 기적. 이런 거 다 네. 알고 계셨습니까? 아, 엄청나게 위대한 선수예요. 프로필 받았거든요. 검색해본 것 같아요. 아니 내가 사전에 지금 몸풀고 했잖아. 어. 와 진짜 나는 아니 잘 맞기도 하지만 잘 차기도 해. 그렇잖아. 야 내가 경기에 못 나가는 이유. 진짜야? 그만해. 쓰레기 같은 말을 한다면 저는 이제 좀 폭발해야 되잖아. 폭발해야 된다. 평소에도 엄청 열심히 하고 노력파로 굉장히 좀 유명하세요. 실제로도 그런가요? 웨이트장이라든지. 네? 올 네네. 시즌에는 윙어로 좀 더 많이 뛰시고 계시나요? 네, 지금 오른쪽에 더 많이 뛰고 네네. 중앙 오른쪽 뭐 어디가 더 편하세요? 다 내 거다? 오늘 그렇게 할까요, 그러면? 아, 또 왼발잡이 아니신가요? 네, 맞아요. 왼발이다 보니까 또 메시라든지 또 플레이 스타일상 많이 비교가 또 되는 것 같아요. 네, 근데 지금 저희 강원에서는 형들이 샤킬이라고 많이 불러요. 아, 샤킬이! 샤킬이랑 진짜 정말 비슷해. 아~ 그래서 저희가 후킬이라고 후킬이요? 후킬이요? 네. 네. 우리가 이제 프로필상 말고 우리 정확하게 본인 입으로 피셜을 딱 남기는 걸로 본인의 정확한 키. 네, 진짜 정확한 키는 62고요. 62. 근데 네이버에는 이렇게 60이라고 있어요. 60이라고. 아, 아, 오히려. 아, 오히려. 네. 그 사이에 20cm가 컸구나. 그 사이에 그런가? 아. 아 근데 아, 오히려 낮게... 더 작아야 상품 가치가 저는 있다고 생각합니다. 제가 컴플렉스라기보다는 이제 어차피 작은 선수로 시작을 출발했으면 더 작아가지고 네네. 그냥 진짜 최고의 상품 가치를 만드는 게 더 아 병지 좋다고. 형님이 아예 좀 똘끼 쪽으로 확실히 방향을 정하신 것처럼
혹시 축구를 시작해서 K리그 클래식에 입단할 확률이 몇 퍼센트인지 아세요? 엄청 작은 퍼센티지. 서울대 들어가기보다 더 어렵거든요. 정확하게 0.8%라고 합니다. 축구를 시작해서 한 경기라도 1부 리그에서 뛰기가 오늘 이 선택받으신 0.8% 계속 이제 또 준주전, 주전으로 또 활약을 하실 분들이시니까 거의 확률을 따지면 한 0.5%, 0.4% 안에 지금 커트라인을 들어오셨다고 하면 돼요. 여러분, 대한민국 상위 1% 내에 드는 재능들의 킥 실력 어느 정도인지 저희가 지금 바로 확인하러 가겠습니다. 좀 강하게 차야 돼. 오! 아! 야, 다 이제 완전 구석이 아니면 안 들어가니까. 근데 경기장 이게 공만 안 보이면은 경기가 없거든. 그때부터 이제 꿀따냐 하셨을 때 공만 안 보일 때. 어? 괜찮습니다. 공 놓는 것도 신중하게 놓는 공복 중 공복고의 사랑. 됐어! 와! 아~ 이제 늘 때 했잖아. 연기운과 동기. 와! 이거 지금 늘 때 됐는데 이제 아. 됐어! 왔어! 와! 와~ 대박으로 샀다 진짜 이거는. 정수용. 아! 자기가 보인거를 졸업한가 동시에 보인거가 명문이 되기 시작했다라고 주장하는 아. 김영범. 오! 무회전! 아! 무회전 안 떨어져서 마지막에. 또 왔다. 또 왔다. 야! 오! 오! 아! 태민지 베스트 11 출신. 아, 정승용. 죄송합니다. 왔어. 아, 말렸어. 야, 쟤 나한테 나갈 때만 자꾸 짱 봐. 오! 와! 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 공을 안 들어매다라고. 왔어. 와! 함수미 클래스. 하나를 넣어줘야 되는데 여기서 됐어! 아! 됐어! 됐어! 아! 됐어! 아! 피살기도 준비했어. 오! 와! 손가락 올라왔어. 와! 이 새끼야! 와! 현재 한 골씩 다 기록을 하셨는데 형컴은 다섯 번을 다 찼고 김영훈 선수랑 정승용 선수만 한 번씩 기회가 남아 있습니다. 두 선수 중에서 한 분이 성공을 하면 그대로 승리. 만약에 두 선수 모두 넣지 못한다면은 무승부로 정리가 되겠습니다. 와, 역시 승부에 강한 남자. 자, 성공하게 되면은 김현우 선수와 함께 공동 승리. 왔어. 와! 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 야, 평소보다 좀 뭐 잘 차신 거예요? 아니면 그냥 난 얹히면 항상 이 정도로 나가는 거예요? 카메라가 있어서 그런지 예. 실력 발휘가 잘 안 되네요. 제일 잘하셨는데 그래서 만족합니다. 아, 형컹 강훈 선수들의 프리킥 실력 어떻게 좀 봤는지. 아, 뭐 말이 필요해. 나 둘 다한테 졌잖아. 자, 잠깐만. 둘 다 왼발잡이지? 어. 네. 자, 한 번만 가자. 야, 오른발 슈팅 한 번씩만. 아. 오른발은 자기 건지 아닌지 한번 확인해 보겠습니다. 오른발 자기 겁니까? 이거요? 예. 저도 지금 확인해 봐야 돼. 아, 그래도 이렇게 나쁘진 않네. 그래도 나쁘지 않아. 근데 이걸 보면서 지금 정수영 선수의 표정이 되게 굳어졌어요, 지금. 야, 오늘의 오른발, 왼발이 11로 오른발 몇 점 정도? 3 될까요? 3. 자, 3. 네. 좀 많이 친 것 같은데. 아, 많이 치겠다고요? 자. 8까지 예고했습니다. 자, 백컴. 자기 놀랬어. 야, 자기는 처음 봐가지고. 야,
이거 꼭 넣어주세요. 아, 평생 없을 것 같아요. 야, 진짜 오른발. 아, 근데 평소에 한 번도 차본 적이 없어요. 오른발로 거의 프리킥을 찰 일이 네. 한 번도 없는 거 같아요. 그러니까 경기 중에서는 오른발 쓸 일이 있는데 이렇게 서서 세트피스나 이렇게 정지된 상황에서 차기인 거야. 한 번도 없지. 네, 그러겠네. 그러니까 본인들도 자기 오른발을 못 믿는 거거든. 맞습니다. 아, 그럼 오늘 제일 고생해주신 함성민 선수 한마디 말해주세요. 네, 방금 오른발로 다 끝났는데요, 뭐. 네, 쭉 시간이 가시면서 좀 뭔가 치욕이 될 것 같다는 생각을 하시나요? 네, 두고두고 갈 것 같아요. 승룡이가 계속 놀릴 거야. 아, 내가 오른발에 먹히고 이걸 있잖아. 계속 놀릴 거야. 팀 내 이런 거 소문 납니까? 이런 거 좀 원래 안 좋아요. 그런데 이런 게 되게 안 좋거든요. 아, 이런 게 안 좋다. 트라우마 생기거든. 2주 반 봅니다. 저는 시즌 끝날 때까지 봤는데. 1년 봤거든요. 1년 정도는 써야지. 아, 강원 FC의 좋은 선수들과의 도전 이렇게 끝내도록 하겠습니다. 여러분 감사합니다. 감사합니다. 와우. 와. 아, 수고했어. 좋았습니다. 수고하셨습니다. 수고하셨습니다. 아, 수고하셨습니다.